హలో ఫ్రెండ్స్, వెల్కమ్ టు Krithik13 వ్లాగ్స్. ఈ వ్లాగ్ని మీరు ఎంజాయ్ చేస్తారని అనుకుంటున్నాను. లెట్స్ గో టు వ్లాగ్. హాయ్ హాయ్. కన్నుగాడు అయితే చాలా నేర్చుకున్నాడు. మేము ఏం చెప్పినా అది చేస్తాడు. యాక్చువల్గా అన్నీ ప్రతి వర్డ్ అతనికి అర్థమవుతుంది, కాకుంటే మాటలు ఇంకా రాలేదు. ఇంతకుముందు ఓల్డ్ వీడియోస్లో మీరు చూడొచ్చు, చెట్లకి నీళ్ళు పోయడం అనేది నేర్చుకున్నాడు. అదే కంటిన్యూ చేస్తున్నాడు. సో ఎప్పుడు మార్నింగ్ లేచినా కానీ బయటకు వచ్చి వాటర్ పట్టుకొని ఫస్ట్ చెట్లకి వాటర్ పోస్తాడు. ఇదే కాకుండా ఇంకా చాలా మంచి పనులు నేర్చుకున్నాడు. సో అవన్నీ మీరు నెక్స్ట్ వీడియోస్లలో చూస్తారు. ఏమేమి చేస్తున్నాడు వాడు, ఎంత మెచ్యూరిటీ అనేది స్టార్ట్ అవుతుంది. వాడు చేసే పనులు, అల్లరి పనులు అన్నీ వీడియోలో అన్నీ మీరు చూస్తారు. అని అల్లరి చేష్టలు, అల్లరి పనులు, వాటితో మాకు ఎంత వాడి చైల్డ్హుడ్ మెమొరీస్ మేము ఎంత ఎంజాయ్ చేస్తున్నాం అనేది ప్రతి వీడియోలో మీరు చూస్తుంటారు. దువ్వెన మంచిగా అనుకుంటారు. అయిపోయిందా దువ్వినా ఇక? కానీ చీమ గరిచిందా? చీమ గరిచిందా? అమ్మో చీమలు, అమ్మో యాండ్స్. ఏడున్నాయి యాండ్స్ అవి? అమ్మో చీమలు అడుగుతున్నాయారా? కరిచినా? నేను ఏడ కరిచినా? నిన్ను ఏడ కరిచినాయి చెప్పు. నిన్ను ఏడ కరిచినాయి? ఏడా? అమ్మో త్వరగా చీమ. అమ్మో, అరే చీమరా, రారా రారా. ఏ అయ్యా అయ్యా, కరెక్ట్ ఇచ్చి డాడీ. సూపర్. మళ్ళా